ఉల్లిపాయలు వేగుతున్నాయి. చక్కగా ఇలాగా వేయించుకోవాలి. ఉల్లిపాయని బాగా వేగేటట్టు వేపుకోవాలి. ఈ చికెన్ పకోడా బిర్యానీ చాలా టేస్ట్గా ఉంటుందన్నమాట. ఎప్పుడు అందరూ మామూలు ఫ్రై బిర్యానీ, దమ్ బిర్యానీ అలాంటివి చేసుకుంటారు కదా, మనకి ఇది ఒక రకంగా వెరైటీగా ఉంటుందన్నమాట. మేము ఈరోజు సండే స్పెషల్గా చికెన్ పకోడా బిర్యానీ చేసుకుంటున్నాం అనమాట. పిల్లలు ఇంటి దగ్గర ఉంటారు కదా, చక్కగా మనం వెరైటీస్ చేసుకుని తినొచ్చు అనమాట. ఎప్పుడు చికెన్ ఫ్రై బిర్యానీ, దమ్ బిర్యానీ, ఆలూ బిర్యానీ, వెజిటబుల్ బిర్యానీ అలా చేసుకుంటాం కదా, ఇది ఒక వెరైటీగా ఉంటుంది. చాలా టేస్టీగా ఉంటుందండి. మేము చేసుకొని తిన్నాం కాబట్టి ఈ రెసిపీ నేను మీకు తయారు చేసి చూపిస్తున్నాను అనమాట. ఇప్పుడు ఉల్లిపాయలు వేగాయి. ఇందులో జింజర్ గార్లిక్ పేస్ట్, అల్లం వెల్లుల్లి పేస్ట్ వేయాలన్నమాట. అల్లం వెల్లుల్లి పేస్ట్ 1 స్పూను అలా వేయాలి. వేసి అది కూడా దోరగా వేగనివ్వాలి. ఈ అల్లం వెల్లుల్లి ముద్ద కూడా బాగా వేగిపోవాలి. ఉల్లిపాయల్లో చక్కగా వేయించుకోవాలి. ఇప్పుడు ఉల్లిపాయలు వేగిపోయాయి కదా, ఇందులో కొంచెం మన బిర్యానీకి రైస్కి సరిపడా సాల్ట్ అన్నమాట. ఇందులో కొంచెం టర్మరిక్ పౌడర్, పసుపు పొడి, ఇందులో కొంచెం కారం, ఉల్లిపాయలకు సరిపడా కారం అన్నమాట. కొంచెం గరం మసాలా, బిర్యానీ మసాలా పౌడర్. ఇప్పుడు దీన్ని మంచిగా వేయించుకోవాలి. ఇందులో కొంచెం కొత్తిమీర కూడా వేద్దాము. చక్కగా వేయించుకోవాలి. ఈ ఉల్లిపాయలకి మసాలా అంతా బాగా పట్టేటట్టు వేసుకోవాలి. ఇలా వేగినాయి కదా, ఇందులో మనం సగం చికెన్ వేసుకోవాలి. చికెన్ పకోడా సగం వేసుకోవాలన్నమాట. ఈ వేరే మీద ఇలాగా పెట్టుకోవాలి. మనం ఇలా పెట్టుకున్నాం కదా, దీంట్లో మనం రైస్ ఉడికించుకున్నాం కదా, సగం రైస్ వేసుకోవాలన్నమాట. మనం బాస్మతి రైస్ ఉడికించుకున్నాం కదా, ఈ రైస్ని సగం వేసేస్తున్నాను. ఇలా పరుచుకోవాలి. ఇప్పుడు నేను మిగతా చికెన్ పకోడీ కూడా వేసేస్తున్నాను. ఇప్పుడు మిగతా పకోడీ కూడా వేసాం కదా, ఇప్పుడు ఈ పకోడీ కూడా వేసుకోవాలన్నమాట. ఇది చికెన్ పకోడా దమ్ బిర్యానీ కదా, ఈ సగం రైస్ కూడా ఉడికిచ్చింది వేసుకోవాలి. ఇప్పుడు 2 లేయర్లుగా వేసాం రైస్ని. ఇప్పుడు మనం అన్నం కొరత వేసాం కదా లేరు, దీని మీద సన్నగా తరిగిన కొత్తిమీర వేసుకోవాలి. కొంచెం గరం మసాలా వేసుకోవాలన్నమాట. మనం ఈ రైస్కి కూడా ఈ మసాలా పట్టాలి. కొంచెం గరం మసాలా కూడా వేస్తున్నాను. ఇప్పుడు దీని మీద మనం గీ యాడ్ చేసుకుందాం. మనం నెయ్యిని యాడ్ చేద్దాం. దీని మీద నెయ్యి యాడ్ చేస్తే రుచికి చాలా టేస్ట్గా ఉంటుంది అనమాట. ఒక 4-3 స్పూన్లు వేసుకుంటే టేస్ట్ బాగుంటుంది. నెయ్యి రుచికి కొంచెం ఎల్లో కలర్ అయినా మనం ఇలాగ వేసుకోవచ్చు అనమాట. టేస్ట్ బాగుంటుంది. ఇప్పుడు ఈ బిర్యానీకి మనం దమ్ పెడదాం అనమాట. మూత పెట్టేసి మనం ఈ స్టవ్ మీద నాన్ స్టిక్ పాత పెన్ను ఉంటుందన్నమాట, అది దమ్ పెడతాను. ఇప్పుడు నాన్ స్టిక్ పెన్ను పెట్టాను, దాని మీద మనం దమ్ పెడతాం. ఇది చికెన్ పకోడా దమ్ బిర్యానీ అనమాట. మనం సిమ్లో పెట్టుకొని ఒక 20 మినిట్స్ కుక్ చేసుకోవాలా. పకోడా బిర్యానీ రెడీ అయిపోతుంది.